치질약이 괜찮아? 응? 방금 괜찮냐고 치질약. 누가 치료 걸렸어요? 나 아는 애가 걸렸대. 추천해줬지 치질약. 친았어. 너 친았어 알지? 야, 고추 가져가. 숟가락 하나. 많이 나네. 청국장이요? 간장하고 소금. 아저씨. 근데 청기 성대랑 왜 이래요? 간장 이거 또 모르고 이제 넣으면 이 뭐지? 국간이야. 네, 알겠습니다. 국간장. 야, 이거 아끼는 거야. 오랜만에 메이커 샀어. 이거 오랜만에 산 거 메이커. 모르겠는데? 누가 색깔 좀 틀리잖아. 색깔이 꿀 같잖아. 물엿 같은데. 아, 이게 지금 새벽 5시지? 네. 너무 많이 먹어. 잘라. 더 됐어. 이걸 왜 안 먹으래? 제가 먹을까요? 쟤는 밖에 또 먹냐? 계속 먹고 있습니다. 네. 5시야 지금 새벽. 안 자? 좀 또 언제 먹을 거야 이거? 아유, 다침 되면 그때 다 먹을 것 같은데. 어지간히 그 먹어. 그래서 새벽 5시에 청국장을 왜 끓이지 우리가? 마무리죠. 돈까시? 색깔이 좀 이상한데요? 왜? 원래 새벽에 끓이면 이래. 사람들이 눈탱이가 맛이 가거든. 막 타자 그랬지? 좀 짠데요? 뭐라? 진짜 소주인 줄 알았어. 내가 지금 욕했냐? 아니. 아니요? 하셨어요. 했어. 네, 좋아했어요. 나 욕했어 지금. 그렇지? 너무 자연스러웠다. 야, 다시 하도 들어서 근수 매겨진 장면부터 다시. 뭔가 부족한데요? 뭔가 2% 빠진 느낌. 저거 다 넣고 다 넣었단 말이야. 그 미온이 부족한 거야. 오, 아끼는 거야 이거. 감칠맛. 그 감칠맛이 무슨 맛이 있지 않아? 네? 미원 맛이야. 미원 맛이 감칠맛이야. 식당 맛.
고추장 불고기 먹고 이거 먹으면 당연히 맛이 또 먹고 또 먹어버리지. 너는 이거 먹으려고 지금 안 짜는 거 아니야? 네. 애초에 저 새끼 물을 너무 많이 넣었어. 물을 안 넣었다 얘. 아, 물을 안 넣어서 무. 그러지. 아. 물을 안 넣으면. 물을 안 넣는데. 예. 응. 뭔가 시원한 맛이 없어. 맛있는데요? 그래? 그 사이에 미연이 보였지. 오늘 맛있는데? 미역맛. 자, 이거 좀 찍어봐. 이게 청국장으로 보이나 해장국으로 보이나? 청국장 아닌 것 같은데. 여기다 밥을 넣고 이제 고추장하고 이제 상추하고 넣고 비벼 먹으면 참 맛있어. 쟤는 안 찍고 먹어 여기서? 야 우범아. 네. 밥 좀 부어. 네. 밥 다 먹었어 그걸? 아니요? 한통 남았는데요? 야 그거 30인분이야. 여기 줘봐. 조금만 퍼. 조금만. 얘는 반고기가 조금만요. 이거 반고기면 식당과 한 고기 반이야. 그 국자 어땠니? 그 밑에 봐봐. 그 비닐 봉다리에 없습니다. 뒤집개하고 주걱밖에 없는데. 그 뒤에 있잖아. 가만 다. 흙 있네. 있는데. 눈이 작아서 안 보이다. 메로비아를. 불 끌까요? 좀 끓어야 돼. 야, 그 고추장 좀 넣어봐. 야, 숟가락 싹을 그것도. 아, 이거 몇 끼를 먹는 거야 지금? 7시간 동안 지금 계속 먹는 거 아니야 우리? 어? 음식의 릴레이야 이거. 좀 덮어줘. 그러면 저 햄버거랑 핫도그랑 언제 먹어? 해주고 나서요. 이거 끝나고 또 먹어야 되잖아. 야 아까 상추 다 먹었냐? 네. 이게 나 먹는 거 지금 보려고 앉아 있는 거지? 응? 많다. 이 맛이지. 이 맛이지. 이거. 맛있는데요? 이거 엄청 맛있어. 쿵쳐.
조금. 너무 뜨거워. 어우 맛있어. 자, 쟤는 저거 먹고 자네들도 얼른 먹어. 먹고 있다가 또 햄버거 또 먹어야지. 네. 빨리 먹어. 먹고 있어요. 야, 홈런볼을 가져왔으면 한 올려봐. 맛있어. 진짜 맛있어. 거의 짬밥인데. 하나 더 올려줘요. 야, 그러니까 상식적으로 청국장에다 홈런볼 먹으면은 사람들이 저 정신 나갔다 그러지. 맛있는데 어떻게? 맛있어. 청국장하고 코코가 안 나는 거야. 맛있어. 그냥 먹잖아. 또 맛있네. 그 유낫게. 뭘 넣어줘야 야, 그 냉장고에 잘 넣고 저 위에 쟤는 아직도 먹냐? 먹고 있을걸요? 네. 잘하래 이제 사람들 욕해. 지금 몇 시인데 계속 뭐 저 밖에 불 껐어? 장작불 껐냐고. 네, 껐습니다. 밖에 또 있어 누가? 아니요, 이제 없을걸요? 자, 이따가 또 햄버거를 또 먹어야 돼. 잠시 휴식을 좀 취하고 이따 또 모여. 알았어? 네. 네.